Nagajan, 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 Nagajan. Nagajan, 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 Nagajan. Veera Pravira, Pravaya Mudini Pera, Veera Sudhira, Parasura Mudavera. Hey, Pidikile, Pidugura, Swairasura. Hey, Ari Durandhara, Ati Bhayankara, Chedu Harinchara, Yukam Nidera. ప్రత్యర్థుల కుచ్చుక నరకగ నిలువెత్తున కొట్టలి వేరా దండెత్తిన శత్రువు మూకల విధ్వంసక రుద్రుడి వేరా అద్దంటూ అర్థించేటట్టు గర్జించి వేటింక పెట్టు కాచించు వెంటాడినట్టు తల్లి తల్లి కొట్టు శమదగ్ని నందన ధీరా జగడములో వీరుడ వేరా జాలములో ఇంద్రుడ వేరా నీ నెత్తురు చిందిన నేల రణరంగపు ముప్పెన లేరా